มื้อแลง พอพักอยู่นี่แล้วก็ มื้อแลงสิมีสวดมนต์แลงพร้อม สวดมนต์แลงแล้วก็ถวาย เพิ่นจะมาถวายปัจจัยร่วมสร้างห้องน้ำเนาะ ห้องน้ำเฮา ถวายปัจจัยร่วมสร้างห้องน้ำ เพิ่นจะมาถวายปัจจัยร่วมสร้างห้องน้ำ มื้อแลงประมาณจัก 6 โมงเนาะ เริ่มจาก 6 โมงพุ้น 6 โมงมีเจริญพุทธมนต์ มี แล้วก็ถวายของจักหน่อยเนาะ แล้วก็เพิ่นได้ต้นสาระมาสามต้น เพิ่นอยากให้ขุดหลุมปลูก หลวงตาแดงนะ เจ้าครูบานง เบิ่งต้นสาระสามต้น ว่าปลูก ไปปลูกทางหน้าจักคู่หนึ่ง ปลูกไว้ทางหน้าเนี่ยจักคู่หนึ่ง อันนี้ต้นสาระ เตรียมไม้มาไว้นั่น ขุดหลุมไว้พร้อม พอดีฝนตกมาพอดี ฝนตกพอดี แล้วก็โต๊ะสามโต๊ะนี่ยกออกไปทางข้าง ให้รถตู้เขาเจ้ามาจอดในนี่ ห่าฝนมันตก ยามลงรถนั่นน่ะ รถตู้สี่คันเขาจะจอดในนี่แหละ ถ้าเขาเจ้ามาเขาเจ้ามานอนในกลางคืน ยามลงรถยามหยังมันนั่นฝนตก แล้วก็แล้วต้องบอกช่างรางน้ำแล้ว บอกว่าสงกรานต์แล้วจะมาติดรางน้ำให้ สงกรานต์ปีนี้ สงกรานต์ปีหน้า โอ้ย สงกรานต์แล้ว ว่าซั่น ฝนมา เอาจั่งใดนั่นล่ะ เว้าไปก็บ่ได้ยินดอก ฝนมันตก มันนั่น แต่จะให้พรเนาะ ให้พรแล้วก็เบิ่งเอา เตรียม